މިއީ އާއްމުކޮށް ހުރިހާ އުމުރުފުރަޔަކަށް ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. އެބައުޅޭ، އެބައުޅޭ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ދައްތަ އުއްމީދުކުރަން މި ހަފްތާގައި ހަމަ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ދައްތަ މިއުޅެނީ މި ހަފްތާގަ އަނެއްކާ އެއްކަލަ ވާހަކައިގެ ނުނިމޭ ބައި ގެނެސްދޭން ވެގެންނޭ. ތިކުދިން ހަނދާން އެބަހުރިތަ އެ ވާހަކައިގެ ނަން އަނެއްކާ؟ އެ ވާހަކައިގެ ނަމަކީ ތިމާޔަށް ދެރައެއް ލިބުނަސް އެހެން މީހުންނަށް އޭގެ ބަދަލު ނުދޭށޭ ދޯ. އެމަ ދައްތަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ތިކުދިން އަޑުއަހަން ތިބޭތި ތައްޔާރުވެގެން އިނގޭ. ވާހަކައިގެ މިހާ ހިސާބަށް އައިއިރު ވެފަ މިއޮތް ގޮތަކީ ހުރިހާ މަސްތަކަކާ އެއްކަލަ ވެލަޔާ މިހާރު އެކުވެރިވެ އަތުގުޅާލީ ދޯ. ދެން ކިހިނެއްބާ ވާނީ ކުދިންނޭ؟ ހިނގާ ބަލާލަމާ ދޯ ދެން ވާ ގޮތެއް. އެކަމަކު ވޭދުނަށް ހާދަ ދެރަ ގޮތެކޭ ވީ ދޯ. އެކުވެރިންގެ ބަސް ނާހާ ވަކިވެ ގަނެގެން އުޅުނީމަ ލިބުނު ދެރަ އެއީ. އެކަމަކު ކުޑައިރުއްސުރެ އެކުގަ އުޅެފަ ކުއްލިއަކަށް އެސޮރު އެހާ ބޮޑު ބަދަލެއް އައީމަ ވަރަށް ދެރަވޭ. ކިހިނެއް ވީބާ އަނެއްކާ؟ ތި ވާހަކަ ނުދައްކާ. އެސޮރަށް އެސޮރުގެ ރީތިކަން ފެނުނީމަ އެހެން އެވީ. ބޮޑާކަމާ ކިބުރުވެރިކަން އިސްކުރެވުނީމަ ވާނީ އެހެން. މިއީ އަހަރުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ފިލާވަޅެއް. ވަރަށް ބޮޑު ފިލާވަޅެއް. މިއިން އެނގުނީ ވަކިވެ ގަތުމަކީ ލިބޭ ދެރައެއްކަން، ނިކަމެތި ކަމެއްކަން. އެހެންވީމަ އާދޭ ވެލަޔާ. އަހަރުމެން އަބަދުވެސް އުޅޭނީ އެއްބައެއްގެ ގޮތުގަ އެކުވެރިކަމާއެކު. އާދޭ އަތުގުޅާލަން. އަހަރުމެން އަބަދުވެސް ތިބޭނީ މި ގޮތުގަ. މީގެ ފަހުން މިގޮތަށް އުޅެންވާނެ. ވަރުގަދަ މަހެއްތާ އެއީ. އަދިވެސް އަހަރެންގެ ނިގޫކޮޅުން ދިލަ އެބަ ނަގާ. އެކަމަކު މިހާރު އެއްދުވަސްވީ. ޔަގީން މިހާރު ހުންނާނީ ހަންދުއްވާލާފަކަން. ބަލާލަން ވެއްޖެ. ކިހިނެއްވެފަ އެހެރީ؟ ކޮބާ އަހަރެންގެ ނިގޫ؟ ނިގޫ. އަހަރެންގެ ރީތި ނިގޫ. އެ ބޮޑުމަސް ކާލީތަ؟ އެހާވަރަށް ރީތިވެގެން އެ ނިގުލާ ދޭތެރޭ ފަޚުރުވެރިވި. އެކަމަކު، އެކަމަކު އެ ބޮޑުމަސް ނިގޫ ކާލާފި. ވަރަށް ދެރަ. ދެން ކިހިނެއްބާ އެހެން މަހަކަށް ފެންނާނީ ވެސް؟ ނުވެސް ކެރޭނެ އެ މަސްތައް ހޯދަން ދާކަށް ވެސް. ދެން އަހަރެން ހަމަ މިތާ އޮންނަންވީތަ؟ އެނގިއްޖެ ހަދާނެ ގޮތެއް. އަހަރެން މި ލިބުނު ގެއްލުން ހުރިހާ މަސްތަކަށް ވެސް ދޭނަން. ހުރެބަލަ. މީ އެ މަސްތަކުގެ ސަބަބުން ވީ ކަމެއް. ޔަގީން ކޮންމެސް ރޭވުމެއް ރާވާގެން ހުރިހާ މަސްތަކެއްގެ ނިގޫ ބުރިކުރަންވީ. ދާން ވެއްޖެ. އެނގިދާނެތާ. އަނެއްކާ މި ދެވެނީ ރަނގަޅަށް. އެ ބޮޑު މަސް ފެނިގެން ފިލަން އުޅެން ހަދާގެން ނޭނގެ ދެވުނު ނުދެވުނު ދިމާއެއްވެސް. ގާތަކުގެ ދަށަށް ވަންނަމުން ވެއްޖެ މަޑުމަޑުން ދާން. ކުރިންވެސް މާބޮޑަށް އުފަލުން ފުންމެމުން ދިޔާމަ ކަންނޭނގެ އެ ބޮޑު މަހާ ދިމާ ވީވެސް. މިހިރަ އަންނަނީ ރީތި މަސްބާ؟ ކޮބާ، ކޮބާ؟ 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 ކޮބާ، ކޮބާ؟ ކޮބާތަ ތެދެއް؟ ކަލޯ ބުނި ގައިމު ބޮޑު މަސް އެސޮރު ކާލައިފިޔޭ. އެހެން ބުނާނެއްނު. އަހަންނަށް އިވުނީ ރީތި މަހުގެ އަޑޭ. ރޮއި އަޑުވެސް އިވުނޭ. އާ، އަނެއްކާ އެ ބޮޑު މަސް ދިޔާމަ އެތަން ބެލިއިރު އެތާގަ ބައިވަރު ލޭވެސް އޮތް. އަނެއްކާ އެއީ އެ މަސް ބާއޭ ކާލީ. އެ މަސް. އާ، އެއީ ހަމަ އެ މަސް. ރީތި މަސް. އާ، އެ މަސްތައް އެބަ ތިބި. އާ، މިހެން އާދެވުނީތާ އެހެންވީމަ ދޯ. ކަލޯ، ކަލޯ ރީތި މަހާ. ރީތި މަހާ. އަހަރެން އަނެއްކާ ފެނުނީބާ؟ ރީތި މަހާ. ކީއްވެ މިހިސާބަށް އައިސް އަހަރުމެންނަށް ތި ފާރަލަނީ؟ އޭ ތެދަށް ބުނެބަލަ، ކީއްތަ ވީ؟ ނޫން، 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 ނޫން. ފާރަލަނީއެއް ނޫން. ނުވާނެ އެހެންނެއް. އަހަރުމެން ގާތަށް ނާންނަން ތި އުޅެނީޔޯ. ދެން އަހަރެން ކަލޯމެން ގާތަށް ނާންނާނެތަ؟ ދެން ނާންނާނަމޭ ކިޔާފައެއްނު ކަލޯ ތިޔައީ. އެ ބުނާ. ދެން އެކަމަކު އަހަރެން އެހެން ހަދާނެތަ؟ މި އައީއެއްނު. ހާދަ ރަނގަޅޭ. ވަރަށް އުފާވެއްޖެ އެކަމަކު. އެކަމަކު ކަލޯމެން ގާތަށް އަހަރެން އަންނާނީ ކަލޯމެން އަހަރެން ބުނާ ގޮތެއް ހަދާ މަތި. އިނގޭ؟ އަނެއްކާ ކޮން ގޮތެއްތަ؟ އަވަހަށް ބުނޭ ރީތި މަހާ. އަހަރުމެން ތައްޔާރު. އަހަރުމެން ބޭނުމެއް ނޫން ކަލޯ ތިހެން އަހަރުމެންނާ ވަކިވެގަނެގެން އުޅޭކަށް ދޯ. އޭރުން އަހަރެން އުޅެން އަބަދުވެސް ކަލޯމެންނާއެކު. އެހެންވިއްޔާ އަވަހަށް ބުނޭ. ބަލާބަލަ. އަހަރެންގެ ނިގޫ ބަލާބަލަ. އަޅޭ. ކިހިނެއް ވެފަ މިއޮތީ؟ ނޫނޭ، އަހަރެން މި ނިގުލަށް ރީތި ގޮތެއް ހަދާގެންނޭ. މި ވަރަށް ރީތި ގޮތެއް މިހިރީނު. ބަލާބަލަ. ތިބުނާހެން ކިހިނެއް ހަދާފަ؟ އަހަރެން ނޫނޭ، ނޫނޭ. އަހަރެން ނިގޫ ރީތި ކުރަން ވެގެން ހޯދި ގޮތެއް މީ. ހިނގާ ހުރިހާ މަސްތަކެއް ނިގޫ ބުރި ކުރަމާ. އޭރު ކިހާ ރީތި ބަލާބަލަ. ކިހާ ރީތި. އޭރު ކިހިނެއް ވާނީ؟ އެނގިއްޖެ. އެދުވަހު އެ މަސް މިސޮރުގެ ނިގޫ ކާލީ ޔަގީން ހަމަ. ބަލާބަލަ ހުރި މަކަރުވެރިކަން. ބަލާ. ކަލޯ ވެލަޔާ. އޭ، ކަލޯ ވެލަޔާ. ވެލަޔާ. ކިހިނެއްތަ ވީ؟ ވެލަޔާ، ވެލަޔާ. ކިހިނެއްތަ ވީ ވެލަޔާ؟ އޭ ތެދަށް ބުނެބަލަ ވީ ގޮތެއް. ކިހިނެއް ވެފަ ތި ހުންނަނީ؟ އެއްދިމާލަކަށް ބަލަހައްޓާ. ކަލޯ ހީކުރީ އަހަރުމެންނަށް އެއްވެސް ކަމެއް ނޭނގޭ ކަމަށްތަ؟ އަހަންނަށް ހުރިހާ ކަމެއް ވެސް އެނގޭ. ކަލޯގެ ތި ހުށައެޅުން ގޯހެއް ނޫން. އެކަމަކު އަހަންނަށް އެނގޭ ކަލޯގެ ނިގޫ އެ ބޮޑު މަސް ކާލީމަ އެހެން މަސްތަކުގެ ނިގޫ ބުރިކުރަން ތި އުޅެނީ. ދެން އެކަމަ ހިނގާބަލަ. ކަލޯމެން ގައިމު ބުނާނެ އަހަންނާ އެކުވެރިވާން ބޭނުމޭ. އެކަމަކު ކަލޯމެން ތި އުޅެނީ އަހަރެން ބުނި ކަމެއް ނުކޮށްދީގެން. ތީ ވާވަރަކީ. އަހަރުމެންގެ ނިގޫ ބުރި ނުކުރިއެއްކަމަކު އަހަރުމެން ކަލޯގެ އެކުވެރިކަން ހިތުން ރުހުމުން ގަބޫލު ކުރާނަމޭ ދޯ. ނޫމެން ތިބުނީ ހަމަ ތެދު ވާހަކައެއް. އަހާ، ނޫޅެ، ނޫޅެ. ކަލޯމެންނާ އެއްވެސް ގުޅުމެއް ބާއްވާކަށް އަހަރެން ނޫޅެ. އަހަރެން ދަނީ. އަޅޭ، ރީތި މަހާ ނުދޭ. އަނެއްކާ އެ ބޮޑު މަސް ބޯލާނީ ކަލޯގެ ލޯ ކަންނޭނގެ މިފަހަރު. ނުދޭ، ނުދޭ. ތީރި ނިގޫ ކާލާފަ. ދެންވެސް އަހަރުމެންނާ އެކުގަ އުޅެން އާދޭ. ތެދެއް އާދޭ. ކަލޯ ވެސް އެނގޭނެ އެކައްޗަށްވުރެ ގިނަ ކާން ގަދަވާނެކަން. ނޭގެ މަށަކަށް. ނޭގެ، ނޭގެ. ދާން ވެއްޖެ. ނޫން، ނުދޭ، އާދޭ. ދޫކުރާށޭ. ނޫނެކޭ، އާދޭ. އަހަރުމެން މީ އެކުވެރިންނޭ. ކަންތައްކާ، އަހަރެން ދާން ވެއްޖެ. އެކުވެރިޔާ ތިހެން ނަހަދާ. ކަލޯޔަށް ދެރައެއް ލިބުނީމަ އެހެން އެއްޗެއްސަށް އެ ދެރަ ދޭން މަސައްކަތް ނުކުރޭ. ތިމާޔަށް ދެރަ ގޮތެއް ދިމާވިޔަސް އެހެން އެއްޗެއްސާ ދޭތެރޭ ދެކެން ވާނީ ރަނގަޅަށް. އެ ތެދެއް. ކިހިނެއްވީ މިހާރު؟ އެކުވެރިޔާ. ކިހިނެއްވީ ކަލޯ ރީތި މަހާ؟ ކިހިނެއްވީ؟ އަހަންނަށް އަދި ކިރިޔާ މި އެނގުނީ ކަލޯ މަންޖެ ދައްކަނީ ރަނގަޅު ވާހަކައެއްކަން. އަހަންނަށް މާފް ކުރޭ އެކުވެރިންނޭ. ކަލެއަށް މާފް ކޮށްފިން ރީތި މަހާ. ކޮށްފިން ތެދޭ ބުނި. އެހެން ބޮޑު މަހަކަށް އަހަރުމެން ކައެއް ނުލެވޭނެ. ހާދަ ރަނގަޅީ ކަލޯމެން. ކޮބާ ކުދިންނޭ، ކިހިނެއް މިވީ ވާހަކައިގަ؟ އެންމެ ފަހުން ރީތި މަސް އުޅުނީ ރީތި މަސްގެ ނިގޫ ބޮޑު މަސް ކާލީމަ ހުރިހާ މަސްތަކެއްގެ ނިގޫ ކަނޑަން ވެގެން ދޯ؟ އެހެން ހަދާކަށް ނުވާނެއްނު ދޯ؟ ތިމާޔަށް އަދި ދެރައެއް ލިބުނަސް އެހެން މީހުންނަށް އޭގެ ބަދަލު ދޭކަށް ނުވާނެ. އަބަދުވެސް އެހެން މީހުންނާ ދޭތެރޭ ސާފު ހިތަކުން ވާހަކަ ދައްކާ ރަނގަޅަށް އުޅެވޭތޯ މަސައްކަތް ކުރަން ވާނީ ދޯ ކުދިންނޭ؟ ދެން މި ވާހަކަ ކުޅުމުގަ ބައިވެރިވީ އަލީ ރާޒީ، ނާފިޒާ އަބްދުއްރަޝީދު އަދި ސާމި އަޙްމަދު ވަހީދު. މިހާ ހިސާބުން ފާތުންދައްތަ މި ވަކިވެލަނީ. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ ތިކުދިންނާ ބައްދަލުކޮށްލާނަން މުޅިން އާ ވާހަކަޔަކާއެކު. ވައްސަލާމް ޢަލައިކުމް.